మేడ్చల్ జిల్లా గట్కేసర్లో జరిగిన రెడ్ల సింహ గర్జనలో తీవ్ర ఉద్రిక్తత నెలకొంది. కార్యక్రమంలో పాల్గొన్న మంత్రి మల్లారెడ్డి సీఎం కేసీఆర్ను ప్రశంసలతో ముంచెత్తడంతో కొందరు ఆగ్రహం వ్యక్తం చేశారు. మళ్లీ టీఆర్ఎస్ ప్రభుత్వం వస్తుందని చెప్పడంతో సభకొచ్చిన వాళ్లు మండిపడ్డారు. పదే పదే టీఆర్ఎస్ కేసీఆర్ పేరెత్తుతూ ఉండడంతో కుర్చీలు పైకి లేపి మంత్రికి వ్యతిరేకంగా నినాదాలు చేశారు. మంత్రి మల్లారెడ్డి మాట్లాడుతుండగా కొందరు రాళ్లు విసిరేందుకు ప్రయత్నించారు. దీంతో మల్లారెడ్డి మధ్యలోనే తన ప్రసంగాన్ని ఆపేసి వెళ్లిపోయారు. ఆ తర్వాత మంత్రి మల్లారెడ్డి కాన్వాయ్పై కొందరు కుర్చీలు రాళ్లు విసురుతూ దాడులకు దిగారు. గట్కేసర్లో ఆదివారం సాయంత్రం జరిగిన ఈ రెడ్ల సింహగర్జన బహిరంగ సభ రెడ్డి కార్పొరేషన్ ఏర్పాటే లక్ష్యంగా నిర్వహించారు. సభలో రెడ్ల జేఏసీ నేతలతో పాటు వివిధ రాజకీయ పార్టీల నాయకులు, కార్యకర్తలు పాల్గొన్నారు. ఈ సభలో మంత్రి మల్లారెడ్డి కూడా పాల్గొని ప్రసంగించారు. సభలో ఆయన మాట్లాడుతూ టీఆర్ఎస్ ప్రభుత్వంపై పొగడ్తలు కురిపించారు. టీఆర్ఎస్ ప్రభుత్వం అమలు చేసిన సంక్షేమ పథకాల గురించి మాట్లాడారు. తప్పకుండా రెడ్డి కార్పొరేషన్ వస్తుంది. జై తెలంగాణ, జై రెడ్డి. చూడ మాటలు చెప్పడం రావాలి. నేను క్లియర్గా అబద్ధాలు చెప్పకుండా నిజాయితీగా పర్ఫెక్ట్గా చెప్తున్నా. మీకు ఉన్నదే చెప్తున్నా, ఏది చెప్తలేను. నాకు కల్పితం చెప్పడానికి రాదు. ఈ క్రమంలో కొందరు మల్లారెడ్డి ప్రసంగాన్ని అడ్డుకున్నారు. ప్రసంగాన్ని మధ్యలో ఆపేసి మంత్రి అక్కడి నుంచి వెళ్లిపోయేందుకు యత్నించినా కూడా కాన్వాయ్పై కుర్చీలు రాళ్లు విసురుతూ దాడులకు దిగారు. పోలీసులు తాళ్లతో వలయంగా ఏర్పడి మంత్రి కాన్వాయ్కు రక్షణగా నిలిచారు. తీవ్ర ఉద్రిక్తతల మధ్య పోలీసుల సాయంతో మల్లారెడ్డి అక్కడి నుంచి సురక్షితంగా బయటపడ్డారు.